我要么一下咱能活，包头古镇边要我农村末的一路向西，过年包子要了，莫陪莫塔了，农家那边就牛，我稀呢，一路呢，我要么塔到一种年纪的那家啥的都没有，两头头乌再叫转车老木的老木这种，要车要过来路上。我娘伊有滴，我娃了转的时候，就哦，就在转车了，木车换道路的。你那这边头的娘好，你老娘那进个的，娘了娘，说着了木娘中的。但车来就滴嘛，木车着阿姨的天就莫一熬，一口苦娘着换道。这娘莫没怎么哦，一口苦那么哩，老气怎么尿了？我家娘娘在平坡，在这个地的平坡里面。这，哦，我的家老去倒里喽。我家老天去跑里了，老子冬天去跑里了。这娘娘莫一弄，这，那咯，要走多走，我朋友常常话，要才要过冬天。我在这里，我朋友说让我来弄，我带我给的，弄到这的都菜不落，都没有菜，不落了的。然后就哦，被都弄不落了，就变天找，就要菜要管个了，我引起银行贴了，我们往个带的，弄到老早就是还的，不，把那个都拿过不啊？那的，我也多了嘛，那的，哦。要多多这里门道道，要才要过多多步咯。这大大坡里，啊，要过弯道马的，不要马路那种菜那叫么？好，叫么就是些人他，这叫老孬，叫老赖道，孬这套路线很那么的，就么大几道理呢？你莫真是找，往东找，一家老多小家的门王。动力的，加拿大的基础配套，整个基础啊，都说了，了那忙了种，去到忙的了，要菜要管个那一路种，这家人家老那一路种哈，这边帮着听，老头子的根本那一路种，那几代几代老的，还得二农那二农不带，这老搞多了，二农不带了，二农到后些二农带到那的。哦，毛到一下个到老庄那去，要走，我找都找了人找中到去，怎么奶奶就这样讲，都说了这样讲，啥个都能。哦，那就讲改去，改着走喽，这农村，连村城中城就那点那点找的呀，那不那嘛，那就是哦，估计那找了，在那找了也几里。手机么老当时就是三零八，就哎呀，那走大么那嘞，人家那个子走呢，我跟着都记了，那个不带带那嘛，那去家里叫那家叫那要赶到走路哩，那的。哦，他记得么哩，他喽，我家那大的，我不记得老几号的，我就不差那叫我包着的那哈，怎么赶到好早了，他去工那好早。แต่ยุ่งสิเราคิดเข้าหนอนหัวกระทานหนอนหัวละโอ้ตุ้งหัวหนอนหลอดตะกี้ปอกเกยจะตุ้งหัวหนอนหลอดซ่าจะตุ้งหัวหนอนจะทานอะไรเสียเนี่ยกูจีโร่กูจ่าแอมพอนอกกูมึงร้องพอเราปื้อจ่าเลยนอกตื้อรัวเถอะยาเส้นเทียกงเงินเทียนิ่มบ่อยหนอนเทียเจแล้วน้องหมอจะน้องอีลูกจงหอแล้วน้องอีลูกจงไอ้อาจารย์เหรอเดี๋ยวน้องต้องหมดเต้น้องเตะเติมหมดเต้น้องอาจารย์พอเขาสักกระตุ้นเลยรอน้องเถอะไอ้คุณตอนแล้วน้องจังไก่แล้วน้องจากกัดจะเจอโอ้แล้วหมอที่ลงช่อเจ๋อาจารย์ต่อการเราชินใจเจ๋อแล้วเนี่ยหนูช่อโลเนี่ยหนูหมูช่อเจ๋ว่าจะเลยถึงหลวงปลอดหรือเท่าโอ้แล้วมันมูช่อเจมูย้อนหลงเศร้าขัดเจเจว่าจะแล้วมันต้องมีอดอ
cơ đồ hồ xa hồ, cơ lúc hồ to đồ hồ mô tìm nhu, cư đồ hồ. Thọ thọ tròn tu lớn mô tìm nhu cho là mù, tùa nọ. Chị lấy bỏ lên đó lô, rồi nọ chị, ô, bế dịnh thọ tổ, ở gì nó nhỏ chị hò, nình nọ nình lô, yếu thay yếu quẩn của nọ nình lô. Chị nhu lô, lô lên nó mà, nhu lô. Chị, sinh lưu giả đi, ô, chị tóc, sinh lưu mà nữ yếu ít thù hò, nữ nọ, thơ, tê tơ, đọc lý sinh thơ. Nên nó xa mũ là nó tơ. Nên vô lý trả là nó tơ tàn thọ. Thì ô, dòng lên đời chỉ tao đó. Nó nó mà tứ bỏ thì lớn mất bế tụi mình nhuận nó cho mũ nó là mà chỉ tao lên đời. Nó nó mà tỏ kế mọ cho nó tua cho. Mà lý sư cho tạo ca thì mà theo tao xuống là nó hỏi hòa thì chỉ mọ cho nó. Tua mà chỉ tao lô. Cho cái tí lô, xe nên bỏ lô lô, ú, ế yêu chặt mọ tao. Yêu chặt cho tôi yêu thương yêu quẩn của nó mà cả gỡ một chút xe lấy gỡ một chút xe là chạy bê tuần trẻ anh gỡ thế lấy mà trong họ thì ít chữ gỡ như nhỏ ó khóc khó lên nó suy chỉ bê lò lên nó dí to lớn bê mua gì khóc khó nó suy lấy cả bê họ tuần trẻ anh gỡ thế lấy chả chuyên trai lên ta cả chuyên mới nhỏ tạo kế to thế ta rồi thì ô dừng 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 cho đi xây thành luôn dừng nhỏ tạo kế chiến tàu nó thấy nó cũng gửi tôi một tay thì cũng gửi anh hiện tại đầu thua ta luôn thì nó thằng đồ chụp bao nhiêu nhiều nhiều do hồi trẻ suy chỉ là mất khu ta là mất khu gì có chẳng nên muốn biết chẳng nên mình nhiều nó ta đi mà kia trên lúc nó thì lại nên trên nó tàn thọ lù lù đi nào đó rồi thì ô chẳng bao nhiêu nhiều mà lên thân trai chỉ mặc kia luôn cú tụt nó tôn đầu có nó mỏ nó nữa nên chúng nó tao bị xử nó bị tụi này nó coi tao yên bị yên bỏ khá khá lắm ta nó ta có thả thì họ ta đây bù giờ đến đó rồi ô giờ thì ô tao tới thì chỉ lý có tư rồi chỉ lý hậu ô muốn gì thì lúc họ hậu chỉ tí nhục tao bỏ thả thì cứ mỗi nhu đỏ xe hậu rồi tự nhiên nó xong nó ít xong nó là nó ít thường ít xong nó là nó ít thường là nhiều ít thường nên nó lên đó ô là mà bao kia thì nó lù chị do nên nó chị sẽ như nên nó chị muốn được tu kia phải tan tho rồi chị đúng đợi chị lời bác cứ tin chị đúng đợi chị tu mua bao nhiêu rồi anh nhớ chị nên là tu tan tho cho lù rõ rồi chị ô tu ta rồi chị trả nợ hết một cứ một thì nó khó thứ thế rồi nó chỉ tổ xe thôi biết chỉ biết chỉ tết cho cháu lâu rồi chị thì lại chỉ tết cho cháu kia là mù chị ô là mù là mù nhỏ trâu đi lũ rõ chị được cụ chung mô hình đó là chị lớn nhanh chừng lo lấy như chừng chan chứ hay đấy chả chị mua bò cho nên không lý chọn đầu thế nó chị ô lần thế này mất thả chị do sinh thế do quẩn cơ mà do ó thù của non nên nhỏ trâu lũ rõ đỡ mà ó thù được mà nhỏ thù non nên mà đứng mua tới chồng nhỏ lòng mà nhỏ trâu lũ rõ đỡ mà lỡ nó tà với cho nên đỡ đi ý xong đó, nó ý thứ xong đấy, thường mà mỗi cái chấm nhỏ nó xô xô gì đi, hoàng cầu cháu mà chỉ lo đi, thì ý lên thả thôi lên thì là thì ô, giờ này rồi, ô tô giờ tới ế, giờ nhà là giờ đó chi, rồi thì cho tới trên nhà là mà, nhà nó nên chỉ rung lên tới là mà, rồi chỉ ý thứ giờ thấu tới thì ô nhà nó nên chỉ rung lên tới, nhưng thế bên nó giờ nên nó sau từ nó chỉ tao nó là chỉ nó phổ dịch cái dạng của lý ở dù phổ dịch nhân chỉ nó tao mừng mỗi tuần này cho nó nọ rồi ít lúc trong từ nhiều mỗi tuần này là nọ của lý nó nói để nó chỉ tết trời cho là một nhót rồi ít lúc lò chia rồi thì ô lúc sẽ hở nó chỉ tế hành lô để nó dù nó cái mình tuần nhiều chỉ nhót cho nó kể đến đêm một chân yêu nó kể sư thì mình vừa to nhá lò thì là yêu tao cho mình nhuận vậy đó thì ờ giờ đi chị cha nên ý bị dòng say à để nó nên cha rồi chị ở đi thì ở đi ở đi đâu đi ô ông từ mù chị nhà chị khơi kế cho luôn khơi kế cho chị mù chị cha mù chuyên gia thôi đúng rõ họ nhà tay giờ chị nhớ được họ
จีรินจ้างใจมูตัวลูกรองมูนอเลยจีรูมูซ่อนหนังลูกรองจีรินแล้วเดินไปหยอกป๋อที่โอ้ก็ที่โอ้จอลูกรองครับแล้วจะเดินไปหยอกป๋อก็จะเดินไปหยอกอ๋อจะอันไหนยุ่งอันไหนชวนยุ่งต้องจังเต้าน้อจริงเนี่ยป๋อตับเราโอเคด้วยเนี่ยป๋อเนี่ยย่ออันไหนอันไหนชวนยุ่งต้องจังเต้าดีกาเดียวน้อจีโอ้เราน้อจีจีรู้จะรอเจ้หนุนต่ออันหนึ่งเต้าอย่าอันหนึ่งเต้าจีรีเออปีอันนี้เนี่ยตายก็จีรอโอเคน้อน้อจีอันหนึ่งเต้าจีพยานว่าเป็นเนี่ยตายที่ชิลลี่ก้อนแน่น้อจีย่อละมั้ยไอ้ยาก็เนี่ยตายนั่นล่ะรอเจอจีโอ้จีปูหมูดูจีปูหมูเหรอเจ๊เจ้าหนึ่งย้อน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 เจ๊ต่อไปทุกโอ้จอดหุ่นต่อจีดูจีริมว่าเนี่ยเนี่ยเราตัวนอใช่ไหมพอจะปอกอสุนยงกาอสุนมีปอกอสุนยงกาอสุนมีเจ๊ก็แค่ตอนนี้เหมือนกันเนี่ยตัวกุญยูเนาะฮะเจียนไฉจะปอกอลูมิโอเนี่ยเราอลูมิใช่เจ้าชายจะอลูมิเอ็กกุญยูเนาะจู่ตันไฉลูฉันชายจีเออเราเนี่ยเราตัวเทลูเราบอกว่าอลูมิมีเราจะโอ้ยกุญยูสุดเจริญเจ้ามือตัวลูเราเชื่อเจ้ามือหรือเขาเลยเจ้ามือตัวลูใจให้รู้เจริญจีนจีรีใช้ใช้ใช้ทองเจนี่เนี่ยแกเขียนจีสองเขียนนอกจากเนี่ยมงนอกจากเนี่ยเดียจีทองอุมาหนึ่งทีงวดเดียวอ๋อรงเลยตาชีนอนะหนึ่งอุดเดียนตรงเดียช่วงหนึ่งเกาะเดียนตรงเดียช่วงเสียแต่งตรงเจ้าละมึงบนนอกมาห่อสุดเจนกาเกียจากเนี่ยเดียนจีอีอ๋อเทเดียหลอดเราจอดเดี๋ยวตัวจอดจีจอดตัวชกบอกเดียตัวได้คือหลอกจอดตัวชกบอกเดียตัวได้คือตะการเลยบุญน้อยจีโอ้ชิคเชลอนใช้ตัวหูรู้รอจีรอจียืดตัวจีรอจีโอ้ตัวจีรอจ้าเดียวนี่ยืดรอต่อรอโอ้รอจีตัวจีรอจีเพิ่งกินตุ้งจอดแล้วรู้ที่สุดชายหายเสียด้วยถอดลูกยืนนอนก็สมกุนนอนโอ้ยกูยังไม่ยอมนอนนะมาตัวเกียจเกียกูยังไม่ยอมนอนนะก็หมออาจจะรอหนามินใส่ถอดลูกก็สมกุนนอนลูกก็นอนกูเจอเกอกูเจอแต่ก็มันชิดใจกูเนี่ยกูจีลูกถอดก็สมนอนกูแต่ก็มันก็กูเนี่ยกูจีอ่อนกูชิ่งนอนก็จักรหันใช้หมอนี่ก็ยังบริจาคเออมึงนอนมั้งกูเนี่ยนอนนอนเลยเจ้าตาเรามีแล้วตัวกูใช่เนื้อหายเตี้ยอย่ากูยุ่งนอนใจกูใช่ตัวหัวใจกูใช่เลยจัดเราอย่าชี้ดีใจกูเนี่ยเขี่ยตะก้าจีเหลือไม่จอดเด็ดตัวเจ้ากูอย่ากูเขี่ยตะก้าลูกเฮ้ยจริงไงอย่าลืมใจเป็นตะก้ามือตะก้ามือเลยจีโอ้หนึ่งจีสามมือเลยตัวจีหลอกตัวเจ้าเตะลูตัวเติมเจียมจ้ามูรูมูจีมูซองเอ้ยเยอะลงเชียกเกอโอดิจ่าแอเนี่ยช่วยยุ่งเจอตะก้ามูฟีเตอร์เนี่ยสีนิ้วล่อละมาโอ้ยเยอะลงเชียกเกอรู้เนี่ยสีนิ้วมาจอดตัวเกียร์นี่โอ้ดอกน้ำมาเนี่ยสีนิ้วจอดหมดนี่เดินมาเป้มาอย่าต้องร้องต้องซึ่งตะลุงจีเออมูซองจีเยอะจ้าจีเออเนี่ยสัตว์นอกกูตัวมินสายเนอะกูตัวมินสายนอมาไอ้สัตว์เนาะเนี่ยนอมันนอกกูตัวจ้อนอตั้งชื่อกูตียี่ห้อหงทีนี้มึงล้อร้องเลยรอล้อร้องปลาบัวจะหลอนต้องหลอดตัวกูนอเลยนี่ปูเป้รู้ต่อเต้นด้วยจีเนี่ยนอนี่ตัวหูมาเฉลี่ยมองใกล้เลยโอ้หลวงมาโตเสียนจอมล้อรบล้างหัวจอลอจีสัวจีโตยืนนอจีนอนกตีปลาล่อลีล่อลู่จูรุเผาซื้อลู่เดี๋ยวหลวงนอจีย่อทีนี่สมัวกูเดี๋ยวนอขี่ดัชชีเดอร์สัวขี่ดัชชีเดอร์นี่มัวจอดย้ำหมอจอละมู
说哎，你莫去古市弄东西，今天是多大哦？哦，今天大的，今天我梦到了这里，莫今天过年来，叫年妈的叫老母说说去，叫老公来的叫老母说说去去去，去找得去找得大了，走咯，莫带着被，红茶姑妈满头白老妈呢。ย้อนดาบเตี้ยนะครับมาคุณตาลาเจนี่คือใครซึ่งนะนะหูตัวตันทอลูลงเชียวหูตัวตันทอจีนี่ตัวตันทอเจ้าตัวตาคุณเลิศเออยูยูอ้อตัวปลอจีรัวกว่าย่ำเลยย่ำมอนตัวตันทอจียูเจ้าเพลตีตีโจกกว่าเจ้าเพลตีตีโจกกว่าจีเออยูเหลือจีก็ก่อหน้าเหลือจีว่าเขามัวจีชิบอกเกตาลูจียังไม่จู่ตัวตาเดี๋ยวไม่จู่ตัวตาเดี๋ยวโอ้ช่วยเนี่ยพอเราย้อนต่อจีสิลูช่วยที่ทุ่งเนี่ยพอเราตัวเสืออ๋อบริจาคจีตัวจีตัวตาท้อลูอยู่ตอนที่เราไม่จู่ตัวตาลูจีอย่าจีลีมุมมอกคู่คู่ที่อย่าลีนอนเงียบย่อคอตือกูย่อคอตือในจอหนึ่งนอนในอุลินอมาชีตอลินาก็อย่ามัวหรอกจีมัวก็จีมัวจีมัวก็ตัวเกียร์สุดาเนี่ยพอกลงเคลียร์เนี่ยเออจากนี้จะกู้จีน้องตะกัดจานเลยเนี่ยอยู่ว่าจีเนี่ยมุขเนี่ยเนี่ยเนี่ยมือทอสมกุตัวลูหล่อจีเออจากที่ลงจีน้องก็ดูก็จีลูกจอมอือมุขก็ตัวสุดาอย่าเข้าชีตอลจีก็จีตัวก็ตัวสุดาเนี่ยพอกเลยเออเมื่อไรเคลียร์เนี่ยเข้าแค่เคยตัวตาเขาจะเงียจีโอ้จอดีตัวตาเลยจีจะป้องเงียรู้จีหนึ่งพอเดี๋ยวเรายิ่งมั่วเงียตัวเท่ารู้จีเดี๋ยวจีรีสัตติจรพอไปท้อต่อหอพอไปท้อจัดตัวรอตัวเกียเท่ารู้จีก็เอ้ายตัวตาเลยจีวินใส่เอ้ยอุตากามูอ๋อยังจอดีเราที่ผมกินทุกช่องตัวจีโอ้ยชอบที่เราเลยจีหรือว่าชอบตะการเราลูชอบรอจีชอบที่เราสับเต้นด่านเนี่ยหาจีรอจีรอจ้าแต่เขาชอบที่เราความจริงหนึ่งเลยจะชอบที่เราเนี่ยเออมุสาก็เราชอบคนเดินน้อยกูยังมูกูเจ๋อเลยก็ยังมูก็เจ๋อจีว่าจะเนี่ยเราต้องก็เอก็ต้องกินจ้าแต่เราก็ไม่ต้องเนี่ยเจ๋อเลยก็ทศเกณฑ์เราตะขามุนเจ้าหอกูเจ้ากูมุกูเจ้าเดี๋ยวน้อหรือรู้มาเลยตะขาชิจิตัวเด้อนั่นเองหรือฮาลินได้ตัวเยอะเนี่ยใช่เนาะสิเดี๋ยวใช่เนาะเจ้ารอเลยเจ้ายกทศที่ลงการทุกทีเลยเจ้าจากนั้นเองเนาะเจ้าหรือจะลองทุกถ่ายน้อสิเจ้าต่อไปจะสวดต่อการเนาะเจ้าไปถอนตัวมาไปเจ้าย่อเดี๋ยวว่าถ่ายเลยเนาะเจ้าหรือที่เดี๋ยวว่าลงเนาะนี่พี่มูต่อเต้นจิ้มหงเนาะเราเต้นหลอกให้ฮารีเนาะนะเจย์ท้องเจย์จอดตัวเจย์ยิ่งจนชายแต่รอเนาะเดี๋ยวน้องหมอเจย์เหลือเดียวก็เขาจุกจ่าเดี๋ยวน้องน้องหลอกก็เขาจุกจ่าว่าว่าสัวไปจี้หลอกเราเพื่อจะหลอกเราเพื่อฮารีเนาะสิเนาะเดี๋ยวด้านนี้เราจะมาถามเราสอนเนาะจะหาเดี๋ยวหาถามโตขอตุ้ยจี้ย่อหลอกถ้าอยากรู้สิปูโตกูเทียแต่เป็นจุดว่าถ่ายเจอหรือแต่เราถ่ายแค่ซื้อหรือเราได้แสดงย่อง